ధరణి, ఆ ఇది కరెక్ట్ కాదు ధరణి, ఒకసారి ఆలోచించు. నాకు కరెక్ట్ అనిపిస్తే చాలు, మిగతా వాళ్ళు ఏమనుకున్నా నాకు అవసరం లేదు. అయినా ఏది కరెక్ట్ ఏది రాంగ్ అని నాకు తెలుసు. ప్రతి ఒక్కరు నాకు చెప్పాల్సిన అవసరం లేదు. నేను చిన్నపిల్లని కాదు. మీ పేరెంట్స్ గురించి అని ఒకసారి ఆలోచించు. వాళ్ళ నా గురించి ఆలోచించారా? నేను హ్యాపీగా ఉండాలనుకుంటే నేను కోరుకున్నది వద్దన్నారు కదా. అందరి గురించి నేనే ఆలోచించాలి, నా గురించి ఎవరు ఆలోచించరు. అది కాదు. హలో. ధరణి, మధు. స్టార్ట్ అయ్యారా? స్టార్ట్ అయ్యాం. 10 minutesలో అక్కడ ఉంటాం. సరే, త్వరగా వచ్చేయండి. సరే.